4월 4일 금요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 계속해서 누가복음 말씀을 우리가 읽고 있는데요. 오늘 하나님께서 우리에게 주신 말씀은 누가복음서 21장 5절에서 19절 말씀입니다. 오늘 말씀의 주제와 제목은 인내로 영혼을 얻으리라 라는 말씀입니다. 제가 말씀을 읽겠습니다. 어떤 사람들이 성전을 가리켜 그 아름다운 돌과 헌물로 꾸민 것을 말하매 예수께서 이르시되 너희 보는 이것들이 날이 이르면 돌 하나도 돌 위에 남지 않고 다 무너뜨려지리라. 그들이 물어 이르되 선생님이여 그러면 어느 때에 이런 일이 있겠사오며 이런 일이 일어나려 할 때에 무슨 징조가 있사오리까? 이르시되 미혹을 받지 않도록 주의하라. 많은 사람이 내 이름으로 와서 이르되 내가 그라 하며 때가 가까이 왔다 하겠으나 그들을 따르지 말라. 난리와 소요의 소문을 들을 때에 두려워하지 말라. 이 일이 먼저 있어야 하되 끝은 곧 되지 아니하리라. 또 이르시되 민족이 민족을 나라가 나라를 대적하여 일어나겠고 곳곳에 큰 지진과 기근과 전염병이 있겠고 또 무서운 일과 하늘로부터 큰 징조들이 있으리라. 이 모든 일에 전에 내 이름으로 말미암아 너희에게 손을 대어 박해하며 회당과 옥에 넘겨주며 임금들과 집권자들 앞에 끌어가려니와 이 일이 도리어 너희에게 증거가 되리라. 그러므로 너희는 변명할 것을 미리 궁리하지 않도록 명심하라. 내가 너희에게 모든 대적이 능히 대항하거나 반박할 수 없는 구변과 지혜를 너희에게 주리라. 심지어 부모와 형제와 친척이 벗이 너희를 넘겨주며 너희 중에 몇을 죽이게 하겠고 또 너희가 내 이름으로 말미암아 모든 사람에게 미움을 받을 것이나 너희 머리털 하나도 상하지 아니하리라. 너희의 인내로 너희 영혼을 얻으리라. 하나님께서 우리에게 주시는 말씀입니다. 누가복음이 기록되던 역사적 상황을 돌아본다면 누가복음은 예수님께서 말씀하시는 성전의 멸망은 역사적 사건인 이스라엘 백성의 예루살렘의 함락입니다. 때문에 그 성전이 지금 재건축되고 있지만 그 성전들도 모두 결국엔 파괴될 것이다 라고 예언을 하고 있는 것이죠. 그리고 그 무렵에 엄청난 난리와 기독교인으로서 받게 되는 박해와 고난이 있을 터인데 너희가 그 시간들을 지날 때 너희를 도우시는 성령으로 말미암아 미움을 받을 거고 너희가 어려움을 겪게 되겠지만 인내로 영혼을 얻으라. 하나님 앞에 굳건히 서 있으라. 그렇게 예수님께서 말씀하십니다. 오늘의 이 본문을 우리의 역사적인 관점과 문맥 안에서 해결한다면 이것은 예수님이 오시고 난 그 시기 AD 30년에서 한 100년 사이에 일어난 그 5, 60년간의 고대 근동 이스라엘의 역사 가운데 일어난 일들입니다. 그러나 예수님께서 말씀하시는 것은 눈앞에 닥칠 이스라엘 백성의 멸망뿐 아니라 사실 다가올 하나님 나라 그리고 모든 시대의 이 성경 말씀이 굉장히 다양한 모습으로 우리의 역사와 인류의 이야기들 가운데 적용되어져 왔습니다. 오늘날도 이 말씀을 우리가 문자 그대로 어떤 병이 이 병이 아닐까? 우리가 겪었던 코로나 질병이 정말 예수님이 말씀하시는 그 마지막 때인 것 같다. 예수님이 가까이 오셨나 보다. 우리가 그렇게 이해하고 해석할 수도 있겠으나 그렇게 문자적인 대입보다는 우리가 이 메시지 속에 예수님께서 우리에게 하시는 궁극적인 말씀이 무엇일까? 난리와 어려움과 핍박과 고난이 있을 터인데 그 고난이 AD 50년, 60년 이스라엘이 망해가는 뿐만 아니라 오늘 현대를 사는 우리에게도 이와 같은 고난이 있다면 우리가 기독교인으로 이 땅에서 우리의 믿음과 종교를 아이덴티파잉하고 살아가는 데 어려움이 있다면 여러분은 어떤 어려움을 마주하고 어떠한 환난과 핍박을 마주하고 계십니까? 거기에 대한 예수님의 메시지가 오늘 우리에게 있습니다. 한국과 미국 종교와 정치는 굉장히 가까이에 있는 현실을 살고 있습니다. 가슴이 아프게도 양극화되어져 있는 좌와 우로 사람들이 나뉘어져 있고 신앙과 신학과 사상과 심지어 사회 경제적 포지션까지 완전히 양극화로 나누어져 있습니다. 이 두 그룹이 화해되고 하나가 되기엔 도무지 우리의 생각으로는 불가능에 가까울 것 같은 깊은 골짜기와 갈등이 우리의 현실에 날마다 눈앞에 있습니다. 이러한 양극화된 사회 속에서 심지어 교회와 기독교도 이러한 분위기 안에서 양극화되어져 있는데 그 모든 시간을 지나고 있는 우리에게 예수님의 오늘의 메시지는 어떻게 적용되고 들려져야 하겠습니까? 우리가 정말로 의지하고 붙잡을 지혜는 무엇입니까?
왼쪽의 메시지에 흔들리시겠습니까? 오른쪽 메시지에 계몽되시겠습니까? 좌와 우의 메시지, 복음이라고 하는 또 다른 포지셔닝과 중립, 우리는 이 안에서 어디에 서야 하는가를 늘 고민하고, 때로는 이렇게, 때로는 저렇게, 이것이 맞는 것인가, 저것이 맞는 것인가, 그렇게 늘 갈등하고 고민하며 사는 것이 우리의 실존이고 한계이지만, 오늘 예수님께서 우리에게 그럼에도 말씀하시는 진리의 메시지 한 가지는, 너희가 내 이름으로 말미암아 모든 사람에게 미움받을 거야. 그러나 너희가 상하지 않을 거야. 너희의 인내로 너희 영혼을 얻을 것이다. 구원받을 것이다. 라고 예수님께서 우리에게 말씀하십니다. 이 말은 모든 고난과 아픔과 힘듦과 비난이 우리의 삶을 요리조리 피해가서 우리는 평탄하고 참 편안한 길만 살게 될 것이라는 말씀이 아니라는 것은 아시죠? 우리는 미움을 받을 것입니다. 그러나 그럼에도 우리 안에 지켜야 할 중심과 사랑과 믿음과 그리스도 안에서의 화해와 정의가 우리 안에 살아 있어야겠습니다. 그것이 우리의 삶의 인내의 열매일 것입니다. 사랑하는 여러분, 오늘의 말씀이 참 우리의 현실과 닮아 있다고도 느껴집니다. 난리와 소요의 소문들이 우리 안에 있고, 두려움이 있고, 끝이 날 것 같지만 끝나지는 않고, 곳곳에 지진과 기근과 전염병, 날마다 미디어로 듣게 되는 산불과 자연재해의 소식들과 이 모든 일이 있을 것이다 라고 이야기한 것이 꼭 AD 60년 예수님 시대만의 이야기는 아닌 것처럼 들리기도 합니다. 우리는 늘 마지막 때를 기다리며 살아갑니다. 언제 주님이 오실지, 또 우리가 언제 하나님 앞에 가게 될지는 우리는 알 수 없지만, 그날이 도적같이 오고 우리가 주 앞에 섰을 때 우리는 어떠한 인내로, 어떠한 사랑으로, 어떠한 믿음을 지키며 그리스도 앞에 서겠습니까? 사랑하는 여러분, 어제 한국에서는 굉장히 큰 정치적 뉴스가 있었고, 우리도 미국에서 살고 있지만 또 한국에 뿌리를 둔 이민자로서 이 상황을 보고 듣고 아셨을 것이라 생각합니다. 하나님 이 가운데 우리에게 지혜를 주셔서 하나님의 정의와 공의가 다시금 바로 세워지고, 이 땅에 그리고 한국 땅에 그리스도의 사랑이, 그 인내가 더욱더 깊이 열매 맺는 시간이 되기를 우리가 기도해야겠습니다. 우리는 하나님 나라 천국을 사는 백성임과 동시에 이 땅에 주어진 현실을 사는 책임 있는 시민이기도 합니다. 이 이중 시민권이 여러분의 인생에 균형 있게 빛나시기를 기도합니다. 오늘 함께 말씀을 마무리하며 기도하도록 하겠습니다. 기도하겠습니다. 하나님, 주께서 고난과 환난이 올 때에 인내로 우리와 내주하시는 성령으로 말미암아 우리가 나음을 얻고 회복을 얻는다 우리에게 말씀해 주십니다. 여전히 오늘날 현실을 살아가는 우리의 믿음에도, 우리의 신앙의 여정에도 너무나 많은 어려움과 두려움과 혼란함과 모호함이 있지만, 그러나 그 안에서도 우리가 분명히 발견해야 할 하나님의 말씀과 복음과 은혜, 그리고 정의가 있다고 믿습니다. 성령님, 우리가 옳은 길로 갈 수 있도록 이끌어 주시고, 우리의 생각과 마음이 좌나 우나 가치나 이념이나 이익에 따라 흔들리지 않도록 주님 우리를 도와주시옵소서. 감사드리며 예수님 이름으로 기도드립니다. 아멘.